ฟังให้ดี ให้ชัดเจน ให้เข้าใจเด้อ หลักแห่งสติปัฏฐานสี่ กับการดูจิต การเห็นจิต เห็นกายและกายในกาย เห็นเวทนาและเวทนา เห็นจิตในจิต ก็คือการจับเกาะยึดอยู่กับลมนี่แหละ ยึดลมเข้าไว้ เกาะลมเข้าไว้ ทำความรู้สึกอยู่กับลมเข้าไว้ อย่างเดียวเท่านั้น นี่เป็นเบื้องต้น บ่ว่าสิเกิดหยังขึ้น อาการปีติมีห้า ถ้าเฮาอยู่กับลมหายใจ ขนลุกขนพองสยองเกล้า คุตกปีติเกิดขึ้น รู้ แต่ว่าอย่าไปคิดนึกปรุงแต่งกับขนลุกขนพองสยองเกล้า โยกสั่นส่าย ผรณาปีติ โยกสั่นส่าย ก็อย่าเข้าไปคิดนึกปรุงแต่งกับอาการที่มันโยกสั่นส่ายอยู่ในกายเฮานี่แหละ ทีนี้ จิตสงบ หรือมีอาการจุกอก มีความปลื้มขึ้นมาอย่างหนึ่ง แล้วก็มีอาการเหมือนน้ำตาไหลจังซี้ ให้รู้ บ่ไปคิดกับความน้ำตาไหลว่าเกิดขึ้นจากอะไร เป็นเพราะอะไร เป็นเพราะสิ่งใด บ่แม่นแบบนั้น หยุดคิดนี่ก็คืออยู่กับลมนั่นเอง ต่อมาแสงสว่างเกิดขึ้น หรือเห็นนิมิตทุกสิ่งทุกอย่าง นิมิตอันเป็นรูปบุคคลสัตว์สิ่งของ ผีเปรตเทวดาอินทร์พรหม นิมิตเสียง นิมิตกลิ่น หรือกับนิมิตทั้งความรู้สึกว่า อันเกิดจากอาการปีตินี่ ก็บ่ให้ไปคิดตาม บ่ให้ไปคิดตามนิมิตที่เกิดขึ้น นิมิตรูปบุคคลสัตว์สิ่งของ นิมิตกลิ่น นิมิตเสียง นิมิตต่างๆนานาสารพัด อย่าคิดว่าเกิดขึ้นจากอะไรคืออะไร เกาะลมไว้ ยึดลมไว้ เพื่อบ่ให้ความคิดมันไป แต่รู้ทุกอย่างที่มันเกิดนั่นเอง ปล่อยวางที่แท้จริง บ่แม่นว่าบ่รู้หยัง รู้ทุกอย่าง แต่ไม่ยึดเอาไว้สักอย่าง บ่ให้ความเห็นจักอย่าง เขาเรียกว่าละความเห็น บ่ให้ความเห็นว่าผิดว่าถูกว่าดีว่าเลวว่าทุกอย่าง บ่ให้ความเห็นเลย แต่ว่ารู้ แต่ว่าเห็น นั่นแหละ เหมือนเกาะลมไว้เหมือนเดิม อยู่กับลม หมายถึงทำความรู้สึกอยู่กับลมเหมือนเดิม อาการร่างกายนี่โพล่งขึ้น เป่งขึ้นคือลูกโป่ง เบ่งขึ้นเต็มห้องว่าซั่น หรือยืดขึ้นบนท้องฟ้าก็ตาม หรือมีอาการหล่นวูบ ตกวูบ ลงไปในที่ลึกมืดก็ตาม หลักมันคือ อย่าคิดว่าเกิดขึ้นเพราะอะไร เป็นเพราะอะไร ดีหรือร้าย ผิดหรือถูก เกาะลมอย่างเดียว ยึดลมอย่างเดียว นี่ต่างหาก บาดนี้ คำว่ากาย ก็คือที่มันเกิดความรู้สึก มีอาการขนลุกขนพองสยองเกล้า ปลื้มปีติน้ำตาไหล หรือกระตุกกระติกในร่างกายอิหยังก็แล้วแต่ โยก หรือมีอาการอุ่นพองก็ซ่าง นี่คือกาย แต่ว่ากายในกายนี่หมายถึงเฮายึดเอาลมไว้อย่างเดียว เกาะลมไว้อย่างเดียว บาดนี้เป็นหยังคือมีเวทนา ก็คือเวทนากายนี่แหละ ที่ว่ามีอาการขนลุกขนพองสยองเกล้า มีอาการโยก มีอาการสั่น มีอาการปลื้มปีติน้ำตาไหล แม้ความรู้สึกที่ร้อนที่หนาวก็มีอยู่ในนี้ เอิ้นว่าเวทนา บาดนี้เวทนาในเวทนา ก็หมายถึงว่าความรู้สึก ที่เฮาเคยมีว่าพอใจคนนั้น ไม่พอใจคนนั้น แต่ถ้าเฮาเกาะลมเข้าไว้ โดยการไม่คิดไม่นึกนี่ เนี่ย โดยการไม่คิดไม่นึก เวทนาอันเป็นความรู้สึกกับบุคคลสัตว์สิ่งของ กับสิ่งต่างๆ ที่มันมาปรากฏให้เฮาเห็นนี่ เกิดขึ้นไม่ได้ ถ้าเวทนาบ่ออก ถ้าเวทนาคือความรู้สึกเหล่านั้น พอใจกับบ่พอใจนี่แหม บ่ออกไปอยู่กับบุคคลสัตว์สิ่งของ รูปรสกลิ่นเสียงต่างๆ ที่มันเข้ามากระทบเฮานี่แหม ที่มันมาเกิดขึ้นกับเฮานี่ จิตกับธาตุรู้ ธาตุรู้กับจิตก็แค่รู้ซื่อๆ บ่แม่นว่าบ่รู้ รู้อยู่แต่ว่าไม่คิดนึกปรุงแต่งไปกับสิ่งที่รู้ มันก็ดับตั๊ว ภพมันก็ดับตั๊ว นั่นแหละจั่งว่าฟังให้มันเข้าใจดีๆ เปรียบเทียบอีกอย่างหนึ่ง เหมือนกับเฮาอยู่ ณ ที่สูง เฮา เฮาอยู่ที่สูงๆ แต่ว่าเฮาก็เหลียวเห็นทุกอย่าง มองเห็นทุกอย่าง รถแล่นไปแล่นมา เฮาก็บ่ไปคิดนำรถ แต่ว่าเฮาเห็นรถสีเขียว สีเหลือง สีแดง เฮาฮู้ ลมพัดมาพัด ลมฮ้อน ลมหนาว เฮาก็บ่ไปคิดนำฮ้อนนำหนาว เฮาฮู้ เฮายืนอยู่ที่สูงนั่นแหละ เสียงนกฮ้อง สารพัดนก ฮู้ แต่ว่าบ่ไปคิดนึกปรุงแต่งว่านกหยัง มาหยัง เป็นหยัง โตน้อยโตใหญ่ เฮาฮู้ รู้ บ่แม่นว่าบ่รู้ แล้วก็คำว่าปล่อยวางคือ ไม่เข้าไปยึดมั่นถือมั่นกับสิ่งทั้งหลายทั้งปวงที่มันเกิดขึ้น รูป รส กลิ่น เสียง บ่ว่าภายนอกและบ่ว่าภายใน บ่เข้าไปยึด คำว่าบ่เข้าไปยึดคือบ่คิด บ่คิดว่าเกิดขึ้นจากหยัง คืออิหยัง ผลร้ายและดี เสียหรือดี บุญหรือบาป ผิดหรือถูก นี่แหละ ปล่อยวางก็ปล่อยแบบนี้ บ่แม่นว่าบ่รู้ ปล่อยเพราะว่าบ่เข้าไปยึดเอา แต่ว่าสิ่งที่มันมากระทบ สิ่งที่มันเกิดขึ้น เอามาคุยกันได้เพื่อให้คลายความสงสัย เข้าใจบ่ล่ะ คลายความสงสัย ซึ่งมันก็มีหลายระดับของผู้ปฏิบัติ มันก็เลยต้องมีการอธิบายเป็นขั้นเป็นตอนเป็นลำดับไปซื่อๆ ดอก แต่ถ้าทุกคนเข้าใจหลักเดียว เกิดอะไรขึ้น ทำความรู้สึกอยู่กับลมเข้าไว้ โดยไม่คิดไม่นึก คำว่าจิตในจิต ความคิดในความคิด ถ้าเฮาอยู่กับลมอยู่แล้ว ความคิดอันหนึ่งที่ซ้อนขึ้นมา ให้เฮ็ดจั่งซั้น ให้เฮ็ดจั่งซี้ บางคนไหลไปนำมัน รู้จักบ่ล่ะ มันดูจิตอยู่แล้วนี่ ก็ดูลมนั่นแหละคือการดูจิต ก็เลยอยู่กับลม เกาะลมเข้าไว้ เฮาบ่เฮ็ดไปตามสิ่งที่มันคิดมันนึก ความคิดมันเกิดขึ้นของมันอยู่จั่งซั้นแหละ แต่ว่าเฮาบ่ไหลไปตามมัน เฮาจึงยึดลมเข้าไว้ ไม่ไหลไปกับสิ่งที่มันคิด นั่นแหละจั่งว่าเพิ่นเว้าไว้หลายศัพท์หลายอันหลายอย่าง เพื่อพวกเฮาเข้าใจ บางคนก็เข้าใจศัพท์หนึ่ง เว้าอีกแบบหนึ่ง ความ ให้นัยยะอีกแบบหนึ่ง ให้ข้อคิดอีกแบบหนึ่ง บ่ตายตัวว่าในสิ่งเดียวกัน แต่ว่าสิ่งที่ตายตัวจริงๆ คือเกาะลมเข้าไว้ ทำความรู้สึกอยู่กับลมเข้าไว้ ที่เว้าอยู่ดูๆ ว่าเกิดอิหยังขึ้นก็ช่าง พวกเจ้าอย่าหนีออกจากลม เกาะลมไว้ ยึดลมไว้ ทำความรู้สึกกับลมเข้าออกไว้ นั่นแหละมันปล่อย ปล่อยเพราะว่าเฮาอยู่ในลม เข้าใจบ่ เฮาบ่ได้เป็นผู้ปล่อย เฮาบ่ได้เป็นผู้วาง แต่เฮารู้มันเบิดนั่นแหละ ที่เข้ามากระทบกระทั่ง รูป รส กลิ่น เสียง สัมผัสทางกาย เฮารู้มันเบิดนั่นแหละ แต่ว่าเฮาบ่ไปปรุงไปแต่งไปนึกไปคิดกับมัน บ่ไปหาเหตุ บ่ไปหาต้นเหตุ ผลเกิดขึ้นบ่ได้ อารมณ์เกิดขึ้นบ่ได้ กาย เวทนา จิต ธรรม ก็คือสิ่งทั้งหลายทั้งปวง รูป รส กลิ่น เสียง ที่เข้ามากระทบกระทั่งน่ะ เอิ้นว่าธรรม โดยนอกโดยใน โดยในก็คืออารมณ์ของเฮาเอง ถ้าเฮาคิดนึกปุ๊บ เฮาสิมีอารมณ์เลย เฮาไหลไปตามโลกธรรม คิด เมื่อเฮาไหลไปตาม คือเฮาคิดไปตาม ความรู้สึกพอใจหรือไม่พอใจ มันก็ไปเกิดขึ้นกับรูป รส กลิ่น เสียง สัมผัสทางกาย นี่ มันไหลไปแล้วนั่น อารมณ์เกิดแล้ว ภพเกิดแล้ว ความพอใจและไม่พอใจย่อมเกิดขึ้น นั่น ไหลไปแล้ว ถือว่าการดูจิตกับดูลมนี่แหละ เกาะลมเข้าไว้ ยึดลมเข้าไว้ ทำความรู้สึกกับลมเข้าไว้ นี่คือหลักใหญ่มันเลย แต่เป็นหยังคือให้ทรงฌานเจริญฌานโดยการจับจุดอุณาโลม เพราะนั่นเป็นตัวกำชับเฮาอีกทีหนึ่ง เป็นตัวอุเบกขา ถ้าเฮาคิดและเฮามีความรู้สึก คิดถึงบุคคลสัตว์สิ่งของ เฮาสิมีความรู้สึกอยู่กับผู้อื่น พอใจกับไม่พอใจ ความรู้สึกพอใจและไม่พอใจ ก็เฮารู้ในตัวเฮาอยู่ดอก แต่ว่าความรู้สึกอันเป็นอุเบกขานี่ เฮ็ดจั่งใดเฮาสิให้มันแผ่ออกมาทางร่างกายได้ ก็เลยให้จับจุดอุณาโลม เมื่อความรู้สึกอุณาโลมมันหายไป ความรู้สึกนิ่มนวลอยู่กลางหน้าผากมั่งกลางหัวมั่งมันหายไป แสดงว่าเฮาไปมีความพอใจและไม่พอใจกับบุคคลสัตว์สิ่งของแล้ว อันอื่นแล้วออกแล้ว จึงให้กลับมาลมก่อน เกิดหยังขึ้นตัดด้วยลม เกิดหยังขึ้นตัดด้วยลม ตัดด้วยลมก็คือตัดคิดนั่นแหละ เพราะว่ามันยึดลมเอาไว้ เกาะลมไว้ ทำความรู้สึกอยู่แค่กับลมเอาไว้ บ่แม่นว่ามันบ่มีความคิด มันมีอยู่ แต่เฮาบ่คิดไปนำมัน เฮาจึงเกาะลมไว้ นั่นแหละ กายเวทนาจิต จิตเวทนากาย กระทบสัมผัสเพียงแค่รู้สึก เฮา าบ่คิดบ่นึกไปตามสิ่งที่มันกระทบ สิ่งที่รูป รส กลิ่น เสียงเข้ามากระทบกระทั่งเฮา แม้กระทั่งความคิดที่มันเกิดขึ้นผุดขึ้น เฮาบ่ไหลไปตามมัน ความรู้สึกพอใจหรือบ่พอใจเกิดขึ้นบ่ได้ มันก็เลยเลยคำว่าอุเบกขาเข้าไปอีก อุเบกขามันยังเป็นความรู้สึกที่เตือนตนเองอยู่ว่า นี่ตอนนี้เป็นความรู้สึกที่เฉยๆ กับสิ่งทั้งหลายอยู่ แล้วมันสิเลยลึกเข้าไปเป็นสังขารุเปกขาญาณ เห็นความคิดไหลไป แต่เราไม่ไหลไปกับสิ่งที่มันคิด จิตมันก็เลยรู้จั่งซี้ เพิ่นก็เลยเอามาว่าเป็นธรรมธาตุรู้มั่ง รู้อยู่จั่งซั้นซื่อๆ แต่ว่าในรู้ก็บ่แม่นผู้รู้อีก ผู้รู้ก็บ่แม่นผู้รู้ ผู้รู้ก็บ่มีตัวตนอีก มันมีแต่รู้ เข้าใจบ่ล่ะ นั่นแหละ เข้าใจบ่ล่ะบาดนี้ แต่ละคนน่ะ คือเฮาอยู่ที่สูง เห็นเบิดอันนั้นอันนี้ แต่ว่าเฮาบ่ไปคิดไปกังวลไปใดๆ ทั้งสิ้นกับมัน คนเฮาข้ามความสงสัยได้ยากนะ แล้วถ้าเกิดอิหยังขึ้น ฮึ ไปแล้ว สงสัยแล้ว สงสัยแล้ว เกิดกามฉันทะ พอใจไม่พอใจ นี่รูป รส กลิ่น เสียงได้บาดนี้ ถ้าสงสัยใดๆ อันใดอันหนึ่งนี่ แต่ก็สงสัยนั่นนี่ หาคำตอบให้ตนเองบ่ได้ หรือคำตอบบ่เป็นที่พอใจของเจ้าของเอง นี่มันยังในหลักของกามฉันทะคือเก่าเด้ พอใจในรูป ในรส ในกลิ่น ในเสียงเด้ พวกนี้ ก็เลยเกิดความเหงา ท้อถอย อุทธัจจะกุกกุจจะ เหงา เศร้า ท้อถอย บ่มีกำลังใจ บ่แม่นแต่ว่าง่วงเหงาหาวนอนเด้ พวกนี้ แบบท้อถอย อ่อนแรง เบิดกำลังใจ กูบ่อยากปฏิบัติแล้ว นี่แหม อุทธัจจะกุกกุจจะนั่นนะ ถีนมิทธะ มันฟุ้งซ่านไปแล้ว เมื่อฟุ้งซ่านไปแล้วก็เหงาหงอย ท้อถอย เบิดกำลังใจ มันต่อกันเด้อ ของพวกนี้เด้อ เมื่อเกิดนิวรณ์อย่างใดอย่างหนึ่งขึ้น กังวลอย่างใดอย่างหนึ่งเกิดขึ้น ความกังวลทั้งห้านั่นเป็นอันเดียวกันเบิด นี่ มันสิเชื่อมกันเอง ต่อเชื่อมกันเอง ฉะนั้นวิธีตัดความกังวลก็คือลม ตัดความกังวล ตัดความสงสัย ตัดนิวรณ์ กึบใส่ลม ซึบใส่ลมอย่างเดียว อย่าเพิ่งไปหาคำตอบจากไผเถอะ แนบเนียนแน่นิ่งอยู่กับเพียงแค่ลมหายใจนั่นแหละ ถ้าเฮาเข้าใจหลักนี้ดีแล้ว ก็บ่ต้องมีปัญหาอีก เห็นเทพเทวดาอินทร์พรหมก็อย่าไปคิดนำเขา เห็นได้ยินนี่ อันเทพเทวดาอินทร์พรหมยมยักษ์สวรรค์นรกอิหยังต่างๆ เอิ้นว่านิมิต สิ่งที่ปรากฏขึ้น รบกวนความสงบ หรือรบกวนความนิ่ง ความว่างก็ว่า แต่เพราะว่าเฮาสิไหลไปนำมัน ไหลคือคิดตามสิ่งที่เห็น แม่นกลิ่นเกิดขึ้นก็อย่าไปสงสัย มันรู้อยู่ดอกว่าเหม็นว่าหอม มันรู้ แต่ว่าอย่าไปหาเจ้าของเหม็น เจ้าของหอม บ่ต้องไปหาผลร้ายและดี เสียหรือผิดหรือถูก นั่นแหละจั่งว่า ตัดเข้ามาสู่ลม สู่ลมอย่างเดียว นั่นแหละ เคล็ดลับมันก็บ่สิไปมีอิหยังมาก เอาอยู่ในลมนั่นแหละ อยู่กับลมไปเรื่อย แต่ว่าเครื่องอยู่บัดนี้ เป็นหยังคือมีเครื่องอยู่ ก็คือ หรือเรียกว่าเครื่องเตือนความรู้สึกตัวของเจ้าของเอง ก็เลยให้จับจุดอุณาโลม ถ้าตัวนี้หายเมื่อไหร่ เราไปอยู่กับบุคคลผู้อื่นแล้วนี่ เฮาไปมีความรู้สึกกับบุคคลสัตว์สิ่งของอันอื่นๆ แล้ว นั่นแหละ จึงกลับมาลมใหม่ นี่ เห็นบ่ ตัดมาลมคือเก่า นั่นแหละ คำว่าจุดอุณาโลม อุณาโลมน่ะ มันอยู่ตรงกลางระหว่างหน้าผากเฮานั่นแหละ มันอยู่ตรงกลาง อุณาโลมก็ตรงกลางนั่นแหละ เป็นตัว มันบ่มีผู้ใดเตือนได้ เท่ากับตัวเราเตือนตัวเราเองเด้ เฮาต้องเตือนเฮาเอง เฮาก็เลยต้องสร้างตัวเตือนเฮาเอง เอิ้นว่าเครื่องอยู่ก็ว่า กรรมฐานอันหนึ่งก็ว่า เป็นเครื่องอยู่ เป็นวิหารธรรมอันเดียวกัน เป็นเรือนแห่งใจ เรือนแห่งใจก็คือทำความรู้สึกอยู่ในกายของเฮาเอง นี่ก็เป็นเวทนาในเวทนา อันเป็นอุเบกขาเวทนา แต่สามารถสร้างให้มันเกิดความรู้สึกได้ ซึ่งเป็นเรื่องที่ต้องอธิบายอย่างแยบคายนะ เทียบเบิ่ง ถ้าเฮาอยู่ที่สูง ฝนตกฟ้าฮ้องเฮาก็ฮู้ มีลมฟ้าแลบฟ้าเหลื่อมเฮาก็รู้ คนเดินไปเดินมาก็รู้ สัตว์ต่างๆ ช้างม้าวัวควายเฮาก็รู้ แต่ว่าเฮาบ่เข้าไปคิดนำมัน ปล่อยผ่าน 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 เพราะว่าเฮามีเครื่องจับเอาไว้แล้ว ยึดเอาไว้แล้ว คือลมเท่านั้นเอง เฮาบ่ได้ไปยึดสิ่งที่รูปรสกลิ่นเสียงที่เขามากระทบ ปล่อยผ่านให้เบิด สมมุติว่าเขาถาม เมื่อกี้นี่เห็นรถคันสีแดงแล่นไปบ่ ก็เห็น ก็ตอบได้อยู่เด้ล่ะ นั่นแหละ มันก็เห็น มันก็ฮู้อยู่ นั่นแหละ ส่วนมากตัวมันละเอียดแน่ก็คือความคิด ความคิดในความคิด เอิ้นว่าจิตในจิต ถ้าเฮาเกาะลมไว้แน่นดีแล้ว แม่นความคิดอิหยังสิสั่งการใดๆก็ช่าง อย่าไหลไปกับมัน เหมือนกับอยู่ที่สูงนั่นแหละ เห็นเบิดทุกอย่าง แต่ว่าบ่ไหลไปกับมัน รู้อยู่ เห็นอยู่ ประจักษ์แจ้งดีอยู่นั่นนะ ตอนนี้สติปัฏฐานสี่มันก็ง่ายแล้ว ที่มีเครื่องอยู่ มันก็เหมาะสมกับคนทำงานนำ เหมาะสมกับทุกอย่างนั่นแหละ แม่นภิกษุสามเณรเนาะ เหมาะสมเบิด ไผอยู่กับลมได้ อยู่กับลมบ่ได้ก็อยู่กับเวทนา ในเวทนาก็คือทรงฌานเจริญ เอาปีตินี่แหละมาเป็นเครื่องเตือนตัวเอง ตัวจิต หมายถึงจิตในจิต มันก็กลายเป็นสติกำจิต กำกับความคิดของเฮาเองดอก เอ้า มึงคิดไปหาผู้อื่นดอกเนาะ ดึงมาลมปั๊บ มันก็เกิดขึ้นใหม่ ความรู้สึกในกาย อุณาโลมนั่นน่ะ หรือนิ่มนวลบนหัวเฮา อยู่กับสิ่งเหล่านี้ อยู่ไปเรื่อย อยู่ไปจนตายพุ้น อิหยังก็ซ่าง บัดสิตายแล้ว คนสิกลับมาลมเบิดนั่นแหละ แต่ตอนนี้แม่นเฮาสิอยู่หน้าผากเฮาก็ซ่าง เดี๋ยวสุดท้ายกลับเข้าหาลม ลมเป็นตัว นั่นแหละ ลมเป็นตัวตัดเบิดทุกอย่าง ดูกายเห็นจิต ก็ดูลมนี่แหละ ดูความคิดเห็นเวทนา คำว่าดูความคิดเห็นเวทนา พวกเจ้าคิดไปนำสิ่งที่ความคิดมันเกิดขึ้นเอง พวกเจ้าจึงไปมีความรู้สึกกับผู้นั้นกับผู้นี้ เดี๋ยวก็ฮัก เดี๋ยวก็ซัง เดี๋ยวก็ห่วง ดูกายก็คือดูลมนี่แหละ มันก็เห็นจิต ก็เห็นผู้รู้นี่แหละ จิตก็เลย ดูความคิด จิตนี่ก็มันเป็นที่สั่งสมเบิดทุกอย่างในสัญญาต่างๆ ถ้ามันคิดไป แล้วเฮาก็ไหลไปกับสิ่งที่มันคิด มันก็เห็นความรู้สึกอันเป็นพอใจกับไม่พอใจอย่างอื่นอีก จึงกลับมาดูกายใหม่ ก็คือลมหายใจนี่เอง ดูกายเห็นจิต ดูความคิดเห็นเวทนา เมื่อเฮาบ่ถิ่มลม บ่หนีจากลม ความรู้สึกอยู่กับลม คำว่าธรรมก็คือสิ่งทั้งหลายทั้งปวงนั่นแหละ มีความเกิดขึ้นเป็นธรรมดา มีความแตกดับเป็นธรรมดาหนึ่งเด้ สิ่งทั้งหลายทั้งปวงจึงบ่ควรเข้าไปยึดมั่นถือมั่น แต่ว่ามันก็รู้อยู่ในหั่น คำว่าปล่อยวางจริงๆ บ่แม่นว่าเฮาบ่รู้หยัง รู้ แต่ไม่เข้าไปยึดเอาในสิ่งที่รู้ที่เห็น ธรรมในธรรม ก็คือโดยภายใน ภายในเฮานี่เอง ธรรมในธรรมก็คือการละสัญญา ละสัญญาก็ละด้วยลมนี่แหละ บ่แม่นละด้วยการคิด เข้าใจบ่ล่ะ นั่นแหละ เอา พอ